대학생 때부터 추억 가득한 보금자리 원룸. 이젠 안녕. 저축한 돈을 차곡차곡 모아 꿈에 그리던 투룸으로 이사왔다. 겨우 몸 하나 들어갈 수 있었던 원룸과는 비교도 할 수 없이 넓고 쾌적한 공간. 회사가 끝나면 집으로 달려와 나만의 시간을 갖는 것이 내 삶의 큰 행복이었다. 그 일이 있기 전에는. 여보세요? 201호죠? 여기 관리실인데요. 아래층에서 밤엔 너무 시끄럽다고 항의 전화가 와서요. 네? 저 혼자 사는데 층간소음이요? 네, 조심할게요. 부실공사야 뭐야. 어떤 소리가 시끄럽다는 건지 의아했지만 벽이 얇아 소리가 크게 울리나 보다 생각했다. 그날 이후 사뿐사뿐 걸으며 나는 소음을 내지 않기 위해 부단히 노력했다. 여보세요? 201호죠? 여기 관리실인데요. 아래층에서 또 항의 전화가 와서요. 또요? 최대한 주의했는데. 글쎄, 밤중에 화장실 물소리가 너무 크게 들린다는데요? 생각지도 못한 소음의 정체는 바로 화장실 물소리였다니. 밤에 화장실을 간 적이 없는데 고장난 건가? 수리를 받아봐야겠네. 그런데 화장실 물소리도 층간소음에 해당할까? 층간소음. 그럼 욕실, 화장실 및 다용도실 등에서 배수로 인해 발생하는 소음은 층간소음에 해당... 욕실, 화장실 및 다용도실 등에서 배수로 인해 발생하는 소음은 법령이 규정한 층간소음에 해당할까? 해당하지 않을까? 정답을 댓글로 알려주세요. 정답자 3분께는 선물을 드립니다.